บาดนี้ได้ฟ้อนในบ้าน ตอนเลิกหาคิด ตอนยังบ่ได้ฟ้อน บาดนี้เอาจริงก็ได้ นี่ก็พระเจ้าฟ้อน เตรียมการเตรียมงาน ฟ้อนก่อนสิไปงานจริง ได้ไปฟ้อนงานแห่ปราสาทผึ้ง อยู่จังหวัดสกลนคร ได้แห่จากบริเวณศาลากลางเนาะ ศาลากลางจังหวัดสกลนคร แล้วสิมีการแห่ แต่มื้อนี้ผู้ข้าพันคำเอาภาพบรรยากาศเขาเจ้ามาซ้อมฟ้อนรำในอำเภอเต่างอย ศาลากลาง แล้วก็ศาลาการเปรียญอยู่บริเวณอำเภอเต่างอยแล้วมื้อนี้ คนในตำบลนี่ละ ตำบลอำเภอเต่างอยนี่ละ สิต้องมาซ้อมฟ้อน นี่คือภาพบรรยากาศเขาเจ้าซ้อมอย่างนี้ ซ้อมเลย เพราะเครื่องเสียงมีก็พากันเฮ้ โอ้ เครื่องเสียงบ่เร้าใจปานใด เครื่องเสียงก็บ่อยากคักปานใด เครื่องเสียงบ่เร้าใจว่าง่าย เครื่องเสียงบ่เร้าใจปานใด นี่นะครับ บรรยากาศในงานเขาเจ้าซ้อมฟ้อนรำสิไปฟ้อนอยู่ศาลากลาง หรือว่างานแห่ปราสาทผึ้งเมืองสกลแล้วมื้อนี้ นี่แต่ภาพบรรยากาศในงานของเขาเจ้าแล้วนี่ เอานี่ ถ้าปานคำผสมเอาภาพบรรยากาศในงานมาให้เบิ่ง ฟ้อนแบบบ่ได้แต่งตัวเด้มื้อนี้ฮะ ฟ้อนแบบแต่งตัวไผธรรมดาไผมันมาซื่อ ว่าง่าย เอามื้อจริงคือแต่งตัวเต็มยศ ว่าง่าย มื้อน่ะ มื้องานจริงก็แต่งตัวสวยเด้ เอาใหม่ เอาใหม่ เอา เปิดกลับแถว เอาใหม่ เอาใหม่ เพราะเมื่อกี้นี่เครื่องเสียงดับก่อน เครื่องเสียงก็บ่อยากม่วนปานใดเด้ เครื่องเสียงเขาเจ้าก็บ่อยากม่วนปานใด ในงานนี่บ่อยากม่วนปานใด บ่เร้าใจ ว่าง่าย ไปนักเต้นนักฟ้อนก็บ่อยากพร้อม จะบ่ได้เบิ่งแล้ว ฟ้อนนักรำก็บ่อยากฟ้อนปานใด นี่ก็ภาพบรรยากาศเขาเจ้าฟ้อนรำอยู่บริเวณศาลาการเปรียญ หรือว่าศาลาอำเภอเต่างอยแล้วนี่มื้อนี้ ผู้ข้าพาทองคำผสมเอาภาพบรรยากาศเขาเจ้าฟ้อนรำมาให้เบิ่ง เอาส่งเสียงให้กำลังใจเจ้าของ เอา จักอย่างนึง เฮายังบ่ได้ไหว้ครูเนาะ เอา ไหว้ครูพร้อม เพิ่นว่ายังบ่ได้ไหว้ครูว่าซั่น สาธุ เอา บัดนี้ เอาพร้อมกันเด้อ ไหว้ครูแล้วบ่ เอาทางซ้ายทางขวานะคุณ เมื่อกี้นี้เครื่องเสียงมิดไปเนาะ เฮจังๆ ได้ เอา